맛있다. 되게 닭을 잘 고른 것 같아요. 누린내도 나지 않고 되게 맛있는 것 같아요. 맛있다. Morning. Việt đây con.
business. I order big size. I want to change to big size. I said, no, no, no. Good, no? Do you know 꿔바로? 꿔바로. What is guabaro? It was a pork like this, but very flat and sweet and sour. Flat and it was a fried one. Oh, 맛있지? nice. 이거 파이어우드 치킨 시켰어요. 장작. 한국식 그거 뭐지? 장작 있잖아요, 그거. 인삼 들어간 거 이거 시켰는데 여기 안에 이렇게 밥, 찹쌀밥이 이렇게 들었어. 이거 진짜 맛있어. 이거 한국에 있는 거 있잖아요, 그거. 파이어우드가. 먹어를 이렇게 이런 식으로. 인삼 안에 있겠지? 볼까? 아, 여기 인삼이 있네. 이렇게 인삼 들었어. 한국식으로다가. 이거 이 안에 있는 밥이, 이 안에 있는 밥이 진짜 맛있더라고. 오뎅 국물은 서비스. 가서 먹어도 이렇게 오뎅 국물 주던데 여기도 그렇군요. 나쁘지 않아. 이거 술은 이거 친한 동생이 예전에 사준 건데 이거 스페인에서도 저도 먹은 적 있거든요. 샹그리아라고 이제 약간 탄산이 섞인 좀 달달하면서 과일 들어간 그런 레드 와인으로 만든 샹그리아예요. 이것도 지금 마시고 있는데 오랜만에 마시니까 되게 맛있는 것 같아요. 이거 스페인에서 막 먹었던 기억이 나네요. 스페인에서 이거 막 사왔었어요. 이거 너무 패키지가 예뻐가지고 병 너무 이쁘게 생겼잖아. 이거 못 버리겠어. 너무 귀여워서. 맛있어. 밥이 진짜 맛있다. 약간 누룽지 이렇게 붙어 있는데 그게 진짜 묘미인 것 같네. 진짜 인삼을 그렇게 싫어했는데 이게 없어서 못 먹네. 없어서 못 먹네. 맛있어. 이거 무가 빠지면 또 안 되죠? 맛있다.